大家好，歡迎嚟到希希嘅頻道。今日我哋介紹輕鐵705線嘅車站。天水圍、天樹、天湖、銀座、天榮、天悦、天秀、濕地公園、天恒、天逸、天富、頌富、天瑞、樂湖、天耀、天水圍。我下次再介紹其他輕鐵路線嘅車站啦，拜拜！大家記得要同subscribe呀〜